సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ అంటే ఎక్సలెంట్ ఉంది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 2 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ మధ్యలో కొన్ని పెద్ద సైజ్ ఫొటోస్ ఉంటాయి. వాటిని కూడా కంప్లీట్‌గా యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో ఫొటోస్ ఉంటాయి. ఆ ఫొటోస్‌కి యాడ్ చేసుకోవాలి. 23 సెకండ్, 10 మిల్లీ సెకండ్, 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా ఈ ఫోటో నుంచి కంటిన్యూగా పేస్ట్ చేసుకోవాలి. సో పేస్ట్ చేసి కింద బ్లింక్ ఉంటుంది తీసేయండి. బ్లింక్ తీసేసేయండి. సో మళ్ళీ సెకండ్ ఫోటో సేమ్ దీనికి కూడా బ్లింక్ తీసేయాలి. మళ్ళీ థర్డ్ ఫోటో దీన్ని కూడా పేస్ట్ చేసి కింద బ్లింక్ అని ఉంటుంది. దీన్ని కూడా తీసేయండి. సో మళ్ళీ ఫోర్త్ దీన్ని కూడా సేమ్ బ్లింక్ తీసేయండి. సో సరే ఇది నాలుగవ ఫోటోని బ్లింక్ ఉండాలి. మళ్ళీ ఐదవ ఫోటో పేస్ట్. సో ఈ రెండు ఫొటోస్‌కి బ్లింక్ అనే ఆప్షన్ అవసరం. సో వాటికి తీసేయండి. సో ఇక్కడ చెప్తా చూడు. ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్‌ని బ్లింక్ తీసేయండి. 2 ఫొటోస్‌ని ఉంచేసేయండి. అలాగే వదిలేసేయండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి లాస్ట్ వరకు. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా 3 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వండి. ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి దీన్ని ఇలాగే. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఉంటుంది. కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోవచ్చు. సో ఒక ఫోటో గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో 1 బై 1 లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఈజీ ప్రాసెస్. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇక్కడ 22 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా దీన్ని పేస్ట్ వేసుకోండి. ఈ ఫోటో పేస్ట్ వేసి మధ్యలో ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి సో మళ్ళీ ఇక్కడ 28 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు వదిలేసిన ఫొటోస్ ఎన్ని ఉంటాయో అన్ని ఫొటోస్‌కి యాడ్ చేసుకోవాలి. 3 మిల్లీ సెకండ్ 3 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఈ ఫోటోకి ఆల్రెడీ యాడ్ చేసుకున్నాం దీన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1
ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని కంప్లీట్ చేసుకోండి. సో, ఈజీ ఉంటది. కన్‌ఫ్యూజ్ అవ్వకుండా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో, లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కన్‌ఫ్యూజ్ అవ్వకుండా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. సో, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ ఏసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ ఏసుకోండి. సో, వన్ బై వన్ లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఇదే ప్రాసెస్‌తో చివరి వరకు యాడ్ చేసుకోండి. సో, ఈజీగా ఉంటది వీడియో. కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటది ఇలాగే. ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో, నేను స్కిప్ చేస్తూ చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇక్కడ 22 సెకండ్, 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో ఈ ఫోటోస్‌ని మొత్తం గ్యాప్ ఇచ్చేసి మళ్ళీ ఇక్కడ 28 సెకండ్ దగ్గర పేస్ట్ ఏసుకోండి. సో, మళ్ళీ 29 సెకండ్, 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ ఏసుకోండి. సో, 2 ఫోటోస్ పేస్ట్ ఏస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా! షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.